ఏంట్రా మామ ఇంటి నుండి ఇక్కడ దాకా వచ్చేస్తున్నాయి. అది నీవే తీసుకొని వస్తేవా కాఫీ తాగుతామని. నిజమేరా బావా, చెప్పి కూడా నువ్వు మర్చిపోతావు కదా. ఇలా దారికి వచ్చేటప్పుడు మర్చిపోతుంటా మామ. సర్లే కానీ మామ, నువ్వేం కాఫీ తాగుతావు? నేను ఏదో కాఫీ తాగుతానులే కానీ బామ్మది గడి చూడు. ఏం రన్నా నువ్వేం కాఫీ తాగుతావు మరి? నేనా, మీరు ఏ కాఫీ తాగితే నేను కూడా ఆ కాఫీ తాగుతాను బామ్మది. నాకేమన్నా అమృతం ఇస్తారా కానీ? బామ్మది మరీ జోకులు ఇస్తున్నాడే. మరి ఏమనుకుంటే ఎంతనా బామ్మది కదా, బామ్మదికి జోకులు లేకపోతే బాగుండదు. సరే కానీ మామ, డబ్బులు తీసుకొస్తావో లేదా? అదోరా మామ, పర్సు ఇంటికి మర్చిపోతుండ్రా. ఇంత దూరం వచ్చేస్తేనే. సరే ఇప్పుడు ఏం చేద్దాం మరి? ఇప్పుడు ఏం చేస్తాం మరి? బామ్మదికి తీసుకొని వస్తాం కానీ కార్ పిప్పించడం లేదు. సరే మరి వెళ్ళిపోదాం, నాకు కూడా పని ఉన్నది. సరే మామ వెళ్ళిపోదాం పదా మరి.